来看泰国曼谷举办冬季游行，有几若千人是专工打扮去参加，呼吁爱护同婚会当合法化。那即马泰国总理候选人皮塔冇参加这场游行，伊强调相关的法案即马伫泰国的国会是优先要推动的项目，伊嘛希望伊上任100天内会当通过这个法案。大巴蔡根旗伫街路顶开，民众人机甲标语大声喊口号。礼拜日，泰国曼谷有数千人参加冬季强化大游行，呼吁推动性别认同法甲同婚婚姻合法。 แต่วันนี้ค่ะเรามาแสดงให้เห็นว่าพวกเราชาว LGBT หรือว่าทุกเพศทุกวัยนะคะเราต้องการความหลากหลายและความเท่าเทียมและความเสมอภาคทางด้านกฎหมายนั่นเองค่ะคุณพี่ขาหวังว่าในอนาคตอันใกล้นี้รัฐบาลชุดใหม่จะผลักดันให้สมรสเท่าเทียมเนี่ยเป็นไปได้และเป็นเกิดขึ้นจริงค่ะ游行推广当中，因看到真侪政治人物也来参加，包含特别组成联合政会前进党甲为泰党重要人士。 虽然泰国已经伫2015年通过性别平等法，防止歧视跨性别族群，现行法律却还未允准民众变更法定性别。宪法也有愿将婚姻关系限制男女。前进党总理候选人皮塔游行进前接受媒体访问时表示，无论是以民法或者是同婚法的形式，渴望就近100天内应完成同婚立法。It's sending a message to the world that love is love. And that Thailand is a safe place for you to express yourself openly and freely. 泰国一向被认为是对 LGBTQ 族群上友善的亚洲国家之一，相关团体这几年就叫争取立法保障权益。泰国国会自2011年就成立专门委员会，讨论同婚法案。2021年已经一度通过4项相关的法案。皮塔真侪摆表示 ，LGBTQ 相关的法律也是上任了后优先推动的项目。公司新闻杨冠平报。伫地理的南部。